안녕하세요. 한눈에TV입니다. 코와 목이 간지럽고 기침이 시작되고 또 눈은 빠질 것 같이 아프고 콧물 때문에 머리까지 아파오는 이런 내 몸의 증상들로 환절기를 느끼고 계신가요? 하루라도 맑은 공기를 들이마시고 싶다는 생각, 비염이 지긋지긋하신 분들이라면 많이 공감하실 텐데요. 오늘은 기관지 건강, 만성 비염으로 고생하시는 분들을 위한 시간입니다. 기관지 건강 관리에 실패하면 여러 가지 문제가 생기게 됩니다. 맑은 산소가 공급되지 않으니 혈액을 비롯한 우리 몸속 곳곳이 미세염증을 잘 만들어내는 환경이 됩니다. 코가 막히면 구취가 심해지고 피부에 트러블이 발생하기도 하죠. 우리 몸은 우리가 먹는 음식, 생활하면서 가지고 있는 습관, 또 자는 동안에도 끊임없이 상호작용하고 있기 때문인데요. 특별히 열이 나는 듯한 증상도 없는데 기침은 늘 달고 살고 비염이 좀처럼 낫지 않는다면 만성이 되었다는 증거입니다. 만성이 무서운 이유는 단순히 생활에 불편함에서 나아가 염증이 자리 잡고 있다는 위험 신호이기 때문인데요. 몸속에 안 좋은 것들이 꾸준히 자리 잡고 있다면 우리 몸의 균형이 하나둘 무너지기 시작합니다. 한 가지 예를 들어보겠습니다. 염증인자는 기관지를 타고 돌아다니면서 폐로 이동하고요. 또 다른 기관지 질환을 발생시킵니다. 요즘에는 미세먼지뿐만 아니라 각종 생활 독소 문제도 심각하기 때문에 더욱 항상성 유지에 주의를 기울여야 하는데요. 그렇다면 일상 속에서 이것만은 지켜야 한다는 것에는 무엇이 있을까요? 먼저 수분 섭취입니다. 물을 마시는 것만으로도 코와 눈 점막의 건조를 막아주고 식도를 세정하는 효과를 가집니다. 단 하루에 많은 양의 물을 먹는 것보다 적재적소에 여러 번 나누어서 마시는 것에 집중하셔야 합니다. 또 하나, 우리가 늘 온도 조절은 중요하게 여기면서 습도는 무시하곤 합니다. 많은 분들이 빨래를 방에 널어두고 주무시곤 하는데요. 이 빨래에 스며든 세제와 섬유유연제가 제대로 체크하지 않은 용품들이라면 오히려 기관지에 역효과를 불러일으킬 수 있습니다. 또 실내 온도가 낮은 경우엔 오히려 빨래에서 세균이 더 번식하기 좋은 환경이기 때문에 보일러를 적정 시간 예약해 두는 것도 꼭 체크하시기 바랍니다. 한눈에에서도 실제 면역력이 개선되고 신체 온도, 균형을 찾아가면서 자연스럽게 비염뿐만 아니라 곳곳에 미세염증들이 나아지는 사례가 많습니다. 영상 아래에 있는 한눈에 체크리스트를 사용하셔서 나의 생활 습관을 한번 점검해 보시는 건 어떨까요? 환절기 수분 섭취, 습도 조절 잘 체크하셔서 건강하게 겨울을 나시기 바랍니다. 다음 시간에는 참을 수 없는 식탐의 유혹에 대해 함께 알아보도록 하겠습니다. 이번 영상도 도움이 되셨다면 구독과 좋아요, 알림 설정까지 부탁드립니다. 감사합니다.